好诗，好诗，真乃好诗也！哈哈哈哈哈！ 谁在笑？喂，是谁在为我的好诗在笑？啊，是你，是你，你，原来是你们啊！山在下，水在下，下也相配，水中下，下中水，天地同水。下含悲，悲含恨，人生百味。山阴山，山落地，在见山梅啊。他靠山不靠镇衙门，挥金越多越高才，我满腹经纶浑欲强，功随我回去吧。 那就来。 天哪，你怎么偏偏又在这个时候喝醉了啊？ 谁在哭？是谁在哭啊？ 啊，官人，官人。 哎呀呀呀呀！我好好的，你哭因何来呢？ 你还好意思问我哭因何来？你看，你看，你自己来看看。我哭你馋，哭你懒，哭你不争气，哭你不长进，哭你不像个男子汉。 哎，不像男人话太多，男儿在归得去做。你看我为妻当杀手一做，问娘子心痛不心痛？ 啊，真的冻成这般模样了。哎呀，待为妻替你搓一搓，暖一暖。 哎呀，不好，娘子，你这两个耳朵又红又肿，哎呀呀呀呀，也冻坏了。来来来，待我替你搓一搓，热一热啊。 你这冤家。他为他暖融融，手心儿搓，他为他亲热热，耳尖儿红。纵然在积雪在冰霜风里，霜风里。 真情可嘉两心融。 哦，真情虽好，可这种日子已经要过到头了，你知不知道？你满山砍樵胆空空，你追随四九最汹汹，上次退堂把我用，你不怕动我鸳鸯，但不动我。 哎，男不动，也不动，不动只须酒两盅。 我都把揭不开了，你还提酒？ 不提，不提。要不动，一茶配酒两三盅。与娘子同，娘子同，夫妻里暖融融。每日里青山原作图画，可流水看到金阙中，同品质但是秋水瓶中比，与娘子何尝莫将秀才怨，当怨世道太不公，不公才去望雨问，望雨仙丹在杯中啊。你怎么把王兄送你的治伤用的虎骨酒也偷出来喝了呢？ 对，因为我这里有伤，伤得好重，好生哦。 你只知道你这里有伤，你可有没有想过，为妻我这里也有伤啊？ 哦，这我倒是从来没有想过。 是因为你从来不想，我爹才快被你活活气死了。 死？你说我会死？哎，死不了，死不了，死不了。 天哪，这酒鬼真的无药可救了。 卖身兄弟。 秀才哥哥。 卖身兄弟。 哎，秀才哥哥在那边呢。 哎，你又没大没小，没规没矩了，叫什么秀才哥哥？ 人家从小叫惯了的嘛。 好，好，好，走吧，走吧，走吧。 啊，王兄。 我们山下找不到贤弟，正想上山来找，怎么贤弟他又喝醉了？那他替你爹请的郎中，他去请了没有？ 看他这副模样，我对他能有指望？ 嫂嫂，你不要急。 依我看，天色不早了，你还是回家先照看你爹，这郎中由我与水妹去请。 哎呦，烦劳你们了。 都是乡里乡亲的，还客气什么？那我们走了啊。水妹，快走。 哎。 好酒。拿酒来，拿酒来。 气都气饱了，还喝得下米汤？那我去见爷。 呀呀呀，爷对你爹已经是没有用了，爹现在需要听你的回话，回话。 哦，爹。 你说，爹要你办的这件事，你到底办不办？ 爹。 你要是不办，你就不是我的女儿，你也不用再叫我爹。 爹，你不要逼我啊，爹，你不要逼我。 是我逼你，是我在逼你。哦，老天爷，老天爷可以作证，是那个朱买臣，他在逼我，也在逼你呀。 爹，买臣是不争气，可他也是怀才不遇，心中苦闷，才借酒浇愁。爹，你就再饶了他一回吧。啊，爹。 借酒浇愁，你这些宠他、惯他、也害他的屁话，我早就听够了。告诉你，这一次你不赶他走，我赶他走。醒来，一定把这件事办了。娘的陪嫁衣啊。你要是真能言而有信，就在他面前发誓。 娘，女儿方才所言，一定言必有因，因必有果，若有反悔，无雷轰的。 我的儿儿啊，为父逼你这样做，也是万不得已呀。 爹，你一定要保重啊，你一定要保重啊，爹。 这盒中还有几样东西，为父要做个交代。 不，等身体好了再说吧，爹。 再不说，只怕要晚了。喏喏喏，这副鸳鸯玉镯，是为父当年送给你娘的聘礼，如今给你做个纪念。还有这20两银子，这是为父留给你的最后一笔活命钱。 哦，爹。 还有这封爹亲笔写下的遗书。 遗书。 这遗书，你要仔细收藏。倘若将来朱买臣还有浪子回头之日，你要将遗书交与他，亲自启封，亲自拆开。倘若无有这一天，那你就让遗书长埋盒中，永不启封。 爹，这是为什么？这是为什么啊，爹？ 因为这以后的事，爹已经无能为力，爹只怕要顾不上你了。 爹，爹，你醒一醒啊，你醒一醒啊！官人，你醒一醒啊，爹怕是真的不行了。 拿酒来。 朱买臣！哦，爹，你等一等，我去请郎中，你一定要等一娘子，这是怎么一回事？这究竟是怎么一回事啊？唉，都怪我不听你的话，我怎么又喝醉了呢？可我绝不是有意欺他老人家的。娘子，你说是不是？你说是不是啊？娘子，你怎么一句话都不说？哎呀，你怎么连一句话都不讲呢？啊，对，对，娘子，你要骂，你就狠狠地骂我；你要打，你就重重地打我吧。 朱买臣，朱秀才，取文房四宝过来。 这，哦，娘子，都这般时候了，你要这文房四宝作何用途？ 要你与我写。 写？写什么？ 写休书。 休书？什么休书啊？ 你我从此分手的休书。 从此分手的休，哦呀呀呀呀，娘子，莫非你过于悲伤，犯了糊涂？ 十年糊涂，今方清楚。 那娘子，你定是在吓唬买臣，开个玩笑，开个玩笑。 你小才怎能开玩笑？ 可你当初是不厌贫穷，看重文采。 当初怪我瞎了双眼。 可这十年夫妻，毕竟恩爱呀。 那是因我一半醒一半梦，谁为这个恩爱不知无悔，谁会有此今朝万般无奈。你就与我写。 见娘子正欲写定休书，他惊得我五雷轰顶昏出去。我总要偷奸半还与你吧。见你颦眉又未曾，我总是盲张痴汉为你笑。虽则我无名无功心有愧，却也是随缘随分从兵场。此情终情，情未变。问山问海是个郎，娘子啊，知春知你休轻抛，莫气莫悔恩爱长。从今后我亡羊补牢再做人，从此门庭真来张，求娘子看在夫妻十年情，再偿为夫这一桩。娘子。娘子，娘子。不，风吹许诺千百次，人生一世有多少？明朝覆灭哪招？纸卖身，你是要将功补过？ 哦，将功补过？ 你是要重振门庭？ 哎，重振门庭。 你，纸卖身啊，纸卖身，你这样的话，我听得耳朵也要长茧了。并非玉线看你情，你是变是良称一称，临别对玉送几两，对镜连骨有几斤，大话空话难自救。我看你像枯枝朽木，早烂根。 娘子，你言重了。 总为你十年以后最难尽，今日就要触你呀心，像美马上须操了背，你娶妻十年靠妻身，真不理谁不应，家不养，孝不尽，儿女青春是风好，有匹夫子是非呀身。 你， 你今生出雪轮翻身，日落东山月西沉。你又照崇祯九门亭，双目落水两头沉。你烂根枯草犯了亲，我只有猜心有离恨。你观音心窍能做官，我背着你在双目关，六目关，掉在河里水宽宽，丢在皇上三目关的大摇大摆做官人，到底你做上少爷。娘门子穿鞋你戴帽，娘坐轿三牲跪朝神，娘王母娘娘送饭到，娘东海龙王领点灯，千条碧玉一条鲤，今生把姐夫你放。我写了冤枉下半生，多受一世穷到根，宽窗宽鞋宽头泥泥，就像趴在你的嘴巴啊！扶不起来，手不飞。 啊，得好， 骂得好。 你骂得痛快， 骂得痛快。 你骂完了？ 骂完了。 那我可要谢了。 谢。 谢。真的谢了？ 当然是真谢。 可是，这一笔写将下去，那可永远的收不回来了。 这， 去呀！你要再思再想，再思再想哦。 儿啊，你若不与他分手，他会，你也会，他会，你也会。 娘子， 离我心。 谢，谢。拿去。 休妻刘氏顺从改嫁，再无瓜葛，又不牵挂。 他真的从此不是我的哎！男子汉，大丈夫，挺得起。家做人。 不许哭， 不许哭。不要，不要哭。我倒忘了一件紧要的事了。 我倒忘了紧要的事了。把火打开。君子不一而足，寸心弗及，则自明而行无过矣。食其则欲不亡，自勉则身不动。博雅之审问之，慎思之，明辨之，笃行之。君子不一而足，寸心弗及，则自明而行无过矣。食其则欲不亡，自勉则身不动。博雅之审问之，慎思之，明辨之，笃行之。君子不一而足，寸心弗及，则自明而行无过矣。食其则欲不亡，自勉则身不动。博雅之审问之，慎思之，明辨之，笃行之。君子不一而足，寸心弗及，则自明而行无过矣。食其则欲不亡，自勉则身不动。博雅之审问之，慎思之，明辨之，笃行之。君子不一而足，寸心弗及，则自明而行无过矣。食其则欲不亡，自勉则身不动。 唉。 心凄迷，思凄迷，山乡永无一段情，多情无奈少茶米，暖风中举国杯啊飞，笑问聚散离合情。俗世凡人谁能比？这个不理不睬人，又整天吹吹杀杀的怪人，真又在动什么歪脑筋了？呸！爹，娘。 哎。水梅啊，你爹的牢骚又发了，他叫你先把这袋柴火去刘家送去啊。 不去，他留你心里讲，我再也不去了。 水梅呀，你这是什么话哟？怎么，连爹都差不动你了。 哎呀，爹，你不知道乡亲们说的有多难听哦。是啊，我也听说这鳖孙背后有名堂哩。 一家不知一家事，你们无凭无据，不许胡说。 不是，哎呀，爹，你就看着吧。这件事，我一定要打听个水落石出。 嘿，水妹，水妹， 水妹， 水妹。 唉，我看这顿茶还是你送去吧。 我？ 哎呀，你呀你，你也跟着瞎起哄。 我去送，我去送。那，小心啊！ 唉。既然来了，又何必躲躲闪闪？ 王兄，是你呀？ 哦，哦，你又是给商相爷上香去的？ 啊，对对对，那我先走了。 慢，你与贤弟虽已分手，可我王安道总还是你刘家的老乡邻吧？你又何必如此疏远，如此生分？ 王兄， 请王兄勿为心生，风雨不曾怎生分啊？必修之处太过分。 这岂止是过分，简直是置他于死地。 不，你不懂我的心啊。想人到如今为王尽，终究是一生也要争。老爹爹是只玩无妨容貌呀，刘玉玺是伶牙俐貌活路啊行，我是置之死地。我是手起刀落，伤口最深，谁是真？明知小人的人情人小嘛， 却敢将出入门门人。 为的是目不转不发，玉不入，岂不成？ 人不行，心不放，马不当，地不奔，为这里的有上进，你良苦用心皆为情。明白，王安道生死一理，表真情。 官明恩兄知我心。 近日来贤弟大有长进，弟妹不妨快去见他，道明心迹。 对呀。不，我看眼下还是不见为好。 却是为何？ 一则他未必愿见我，二则他也未必愿信我啊。 难道他对你的了解，连我王安道都不是吗？ 这就叫旁观者清，当事者迷哟。 哦。 何况夜在路中上，结果之后要问过我，倘若我不会为到秋心照，总好夜也难收心了，更何况连子归在连横心，有横心，妨保分法不同呀。请王兄助我再添一把火，照亮他迷人奔大 航。对，弟妹言之有理。 啊，那此事，请王兄为我守口如瓶。 天机绝不泄露。 好，请王兄代他收下这20两银子和一只鸳鸯玉镯。 这是何意呀？ 这是我的最后的遗物。倘若真能奋发上进，请王兄就用这20两银子，助他开基立业，重新做人。 弟妹想得真周到，那这只玉镯？ 玉镯本是一对，它是我爹送我娘的定情之物，一只玉先留下，一只送交媒人，以表我必修无奈，初衷不改。 好一个必修无奈，初衷不改。这玉镯就是物证，我王安道就是人证。 如此拜托恩兄。 弟妹。 烦劳王兄。 那都要算在我的人情账上喽。哈哈哈哈哈！视台梨园频道。 大姐慢走。 原来是杨公子。 少时我吩咐家园，将你送去白面五斗，灌茶食苦。 不不不，无功不受禄，恕我不能受公子所赠。 这是我愚夫给大姐的手工钱。 手工钱？ 大姐，大姐啊，公子在本场情，恳请大姐莫推辞。 多谢伯母不嫌我粗针大线，只是热孝在身，不便登门。 啊，不妨不妨，医疗颐养，小弟自当亲送府上。 这， 春里节子，小弟侍奉家母，事必恭敬。 公子真不愧为有名孝子。 过奖了。 如此告辞了。 请。自小含于山中居，不与人言交往书。三道后门迎面华，方今夕人生自有相对中。人来我官将有情，常非夫对茶女看为难为与如那如。 这你总看到了吧？ 真想不到，刘玉玺竟真是这样的女人。皇兄，你在做什么？ 哎，我嘛，清晨空气好，我是在伸伸腰腿手脚。哎，活络筋骨呀。 近来皇兄腰伤常发，你要及早医治才是哦。 对，对，对。贤弟呀，你来看，那人称鬼见愁，百藏园上的仙人草，也已春暖花开。等贤弟一走，我就去请这位大克星来对付他。 如此告。 哎，慢来，慢来，我还有几句最要紧的话要叮嘱你哟。 恩兄赐教。这句话，我就放心了。 倘若不中，也盼早回。 这是谁在说话？ 哦，贤弟呀，这是为兄在讲话呀。喏，喏，喏，你看我这一激动嘛，粗嗓房门就会变成西。 不，这分明是女子的声音。 啊，女子，那定是天上玉女，林中仙子来为你送行啊。 天上玉女？ 哎。 林中仙子。唉，哪有这等事哦？ 哈哈，贤弟呀，这仙界之事，本不是你我凡夫所能料。我们走吧。 走。 哦，贤弟，来此已是长亭，这美酒嘛，早就备好了。 谢恩兄，可这酒我已戒了。 哈哈哈哈哈哈！知道，知道，所以这雾中人的是家乡的早春茶哦。 以茶代酒。 敬你三杯。 谢恩兄。 这第一杯，祝贤弟名登金榜，为会稽争光。 托福恩兄。 这第二杯，祝贤弟一路顺风，平安荣归。 谢恩兄。那第三杯呢？ 这第三杯。哦，这第三杯是弟妹托我。 不，这杯酒我不能饮。 哎，贤弟呀，常言道，礼多人不怪嘛。既然人家有这份相送情谊， 他的情谊誓不领酒。 你又何必讲谢了呢？ 谢了，谢了，早就谢了。请兄转告，我朱买臣今日手持厄运剑，明日早上凤凰台，要叫他一生誓约，错错错，半柱羞颜，悔悔悔。恩兄请上，小弟告辞。 贤弟，贤弟，贤弟！ 曾叔。 你千万不要难过。 我不是在难过，我是在高兴啊。 对，弟妹说得有理，待我明日上山采药治伤，早点把身子养好，待贤弟回来，我要亲自为你们安排破镜重圆啊！哈哈哈哈哈哈！ 王兄。短相思，长相思。你不配，你不配，你不配！ 朋友们，喜事来了，喜事来了！ 喜事？ 朱买臣做官了，做官了！啊， 现在他做官了！ 一举成名陆峥嵘。 妹妹，妹妹， 秀才哥哥，来来来，秀才哥哥， 两边衙门谢福永啊！司马高举进宫，五凤楼落出男儿丰太守，岂不在八面风光回乡中？李梦南终究大清臣。小夫人十年不生，只因啊哟。 见大人。禀大人，小的地保，领三乡全村老小，在此恭贺迎接大人。 有劳了，取酒来。众位父老乡亲，下官自己虽已滴酒不沾，可为得见乡亲情谊，特备美酒同饮一盅。请。 谢大人。 王兄。 秀才哥哥。 哎，妹妹。 秀才哥哥。 妹妹。啊，恩嫂在上，受小弟大礼参拜。 哎，不敢当，不敢当。 恩嫂请起。怎么不见恩兄？啊，恩兄在哪里？ 你恩兄上山采药，特造山本，他已不在人世了。 请问恩兄前下跪，要得青山上西归。回到巴黎寻的人。呀，少时侍奉恩嫂母女，叫他们与我一同回府。地保。 哎，在。 请问刘玉仙来了没有？ 来了，来了。那刘玉仙，我是特地关照她，非来不可哟。 哦，如此唤她前来见我。 是。哎呀，贤弟啊，你为何此时此地还想见她？我也知道贤弟是个有心之人，可你还不知她同那个杨啸天。 小姐哥哥。 刘玉仙到。 芳草有情奈何天，夕阳无语鬓谁间，深情自从心无愧，不亢不卑。奈何郎子红玉线，红玉线。 民女刘玉仙，恭喜大人。 刘玉仙，当初你我坐则同坐，起则同起，今日为何矮了半截？ 这位今日的刘玉仙，还是当初的刘玉仙，而今日之朱太守，已非昔日之朱买臣。 朱买臣能有今朝，只怕你做梦也未想到吧。 大人能有今朝，真是玉仙日之所思，夜之所望，故而我比谁都高兴啊。 高兴？只怕不是高兴，而是悔之不及。 不，大人浪子回头，本是玉仙苦心促成，我又何怨何悔呀？ 什么？是你苦心促成？真是恬不知耻，奇谈怪论。 此心无凭，必有皇兄作证，皇兄一死，我说又有何用啊？ 你尽管叫死人替你作证，告诉你，要是作证，我倒是个证人，证的是你爱富欺贫，早有二心。 你证的是你每个生日有人灵堂有位。 你是个狐狸精，啥个心，啥个心，你 慢！刘玉仙呀，刘玉仙，今日你是老老实实认个错，表个悔，下官倒是想给你几分情面，可我万万没有想到，你今日见我荣归，竟又来假装好人，骗我同情，诱我回心，还不惜当着我恩兄王恒。你真是个可悲可笑、可怜可恨的无耻贱人！ 你能为她作证的，还有我这个大活人。 原来是杨公子，看着他对你也无情无义，你也耐不住了。 不，无情无义的不是大姐，而是太子大人。 你血口喷人！ 子大人啊，子大人，我知大姐对你恩高如山，情深似海，可你不该将她如此对待呀！ 哦，依你之见，我该如何相待呢？ 你该接她同归，夫妻团圆。 哦，接她同归， 正是。 夫妻团圆。 夫妻团圆。 哼！你往日与她暗度陈仓，今日又来抢戏说媒，真不知人间还有羞耻二字。 这为什？你无情无义，说我骂我还则罢了，你可不能冤枉杨家公子啊！ 你与我住口！一个情字非儿戏，一个归字须从意，一是人间深情事，一生无缘各东西。陈明你该将话在先，又何必囥在一起来做戏？非是媒人无情义，有眼无珠你不问的。当初你斗大名字是与我，太妃凤凰陈昌金，这翎子当蓬靠，谁要情做啥坯？月娘花动不心，帝王心儿随风飞。到如今落花有意随流水，归心无意寄托你。当初破水逼我休，我今日破水还你哩。实将覆水受得起，今生重聚做夫妻。实将覆水受不起。 子大人， 不为不义，不仁不义，名垂万年皆是你。 大丈夫有容乃大，你却是个小人，打得他。 子大人，我总当你饱读诗书，学海文章，丈夫襟怀，坦坦荡荡。总当你红袍乌纱，衣锦还乡，当有为国为民，建功立业，江海度量，任你欣赏。非料你一旦高中，根基全忘，不计旧情，只念旧恶，不问缘由，轻信传扬，围堵报复，羞辱糟糠，猥亵斯文，伤害同窗。哼，是这样偏狭心胸，小鸡肚肠，滥用权势，趾高气昂，怎配为官？大权执掌，怎为黎民？昭雪冤枉。如此荣归，浪子游浪；如此为官，颠覆公阳。铩羽而归，堂堂正正，不慕虚荣，归心早亡。为救大人，还我玉镯；为娘双亲爱子，赐用鸳鸯碧玉成双。这慈父遗书，珍作奉上。从此命与慈父沧桑，你等青云风风光光，我随茅房平平常常。两不相关，天各一方，再无瓜葛，永不来往。两不相关，天各一方，再无瓜葛，永不来往。 说什么亡父遗书，讲什么玉镯鸳鸯，好一个无耻的贱人！伶牙俐齿，刁嘴一张，大言不惭，装模作样。当初你笔秀凶狠，阴险暗藏，声声唾骂，犹在耳旁。 你 今朝你狡辩诡辩，伪作文章，翻供一曲，倒插花枪，真乃奇闻怪闻，荒谬荒唐。女子小人，一步难行，一步难行，生无可生，丧无可丧。你竟还敢辱骂命官，藐视本堂。本太守明镜高悬，王法在上，若不宽罪，枉折臣子负气文章。定叫你这恶毒婆娘，吃我官报，大刑加身，打入牢房。来呀，将刁民刘玉玺与我轰了下去。 走。 这难道就是我千辛万苦盼来的回头郎子吗？天哪！ 大姐！来呀，打道回衙。史大人，杨小天今日有言，你非听不可。你卖仁兄啊！ 为将大姐兵曹中，无奈将秀英的英名何累送。那一年的雪山上去巡逻，好传说我穿上重伤，遗恨千古，从此无奈做丈夫。身残心残回故土，从此寡还寂寞。你对师兄抗逆心，心意诚惶最仰慕。文兄婚变今有期，八字不见官开度，三道上问大姐的皇兄弥祖父，方知他必修礼服，亲家助你成为夫。观大姐一片真心万般苦，从此我百般将她安官府。三日一趟轻松了，邻居帮工实相助。谁知你仇恨反为小人意，将爱作贼不上风。前不想，若非大姐用心苦，你只一小人才遭苦。若非大姐用心苦，你何必分妻情永不？若非大姐用心苦，你还不是靠近男儿身受丈夫，不用烦恼，几人事多。儿交错，女婿丧子，必先无奈，决计痛死。流人流俗，饥饿竟死，欺凌奸佞，泣血以送。魂魄老子，回头一望，破镜重圆，为儿情深。娘子，娘子，娘子！ 你好。哦，娘子，我还跪着呢。 祝大人三日跪着，与民妇何关？ 哦，娘子，不管你对我如何惩罚，我只求你不要把美人遗弃了。 头上动地一半天，为什么从古到今，男人欺女人，实是天经地义，女人欺男人，嘛是缺心缺肺，这是什么天理？这是什么公道？ 娘子！娘子！娘子！天地万物间，最他是真情，得时不惜归，失去方知珍。今夜起，陪伴娘子守青山，跪守柴门，服侍着。娘子不娇气，跪死也甘心。埋成身上的血水，休打我受气的瞌睡。娘子。